హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనము కోళ్ళల్లో వచ్చే సిఆర్డి అనే డిసీజ్ గురించి మనం ఈ వీడియోలో తెలుసుకుందాము. అసలు సిఆర్డి అంటే ఏమిటి, వాటి లక్షణాలు ఎలా ఉంటాయి, ఎన్ని స్టేజ్లు ఉంటాయి అనేది ఈ వీడియో ద్వారా మనం తెలుసుకుందాము. వీడియోలోకి వెళ్ళే ముందు ఫ్రెండ్స్, మీలో ఎవరైనా నా ఛానల్ని సబ్స్క్రైబ్ చేయకుంటే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అలాగే వీడియో అయిపోయిన తర్వాత తప్పకుండా లైక్ చేయడం మాత్రం మర్చిపోవద్దు ఫ్రెండ్స్. సిఆర్డి అంటే క్రానిక్ రెస్పిరేటరీ డిసీజ్. దీన్ని గురక వ్యాధి అని కూడా అంటారు ఫ్రెండ్స్. ఎందుకంటే ఈ వ్యాధి అవ్వడమే గురకతో మొదలవుతుంది. కోడిలో ముక్కు నుండి నీరు కారడం, కళ్ళ వెంట నీరు కారడం, కోడి మోషను పచ్చగా ఆకుపచ్చ కలర్లో ఉండడం, అది దాన్ని మొదటి స్టేజ్గా మనం గుర్తించాలి. అయితే మొదటి స్టేజ్ వచ్చినప్పుడే మనము దీన్ని త్వరగా గుర్తించి దీనికి తగిన ట్రీట్మెంట్ తీసుకున్నట్టయితే తొందరగా తగ్గిపోతుంది ఫ్రెండ్స్. తర్వాత ఒకవేళ మనము గుర్తించకపోయి ఎక్కువ రోజులు ఉన్నట్లయితే వ్యాధి ముదిరితే ఈ వ్యాధి స్టేజ్ 2, స్టేజ్ 3లోకి వెళ్ళిపోతే దీని తీవ్రత కొంచెం ఎక్కువగా ఉంటుంది. అప్పుడు డిసీజ్ తగ్గడం కూడా మెల్లమెల్లగా తగ్గుతుంది, అంత స్పీడ్గా తగ్గదు. కాబట్టి సాధ్యమైనంత వరకు మనం మొదటి స్టేజ్లోనే గుర్తించి అప్పుడే ట్రీట్మెంట్ తీసుకుంటే కనుక ఖచ్చితంగా మనకు మంచి రిజల్ట్ ఉంటుంది. స్టేజ్ 1ను మనం గుర్తించగానే, అంటే కళ్ళ వెంట దానికి నీరు కారుతూ ఉండడము, ముక్కు నిండా నీరు కారుతూ ఉండడము, అలాగే ఆహారం సరిగా తినకపోవడము, ఇప్పుడైతే మనం గుర్తించినామో అప్పుడు వెంటనే అజిత్రోమైసిన్ అనే యాంటీబయాటిక్ని మనము తీసుకోవాలి ఫ్రెండ్. అజిత్రోమైసిన్ 200. దీని అజికెమ్ అని కానీ అజివిట్ అని కానీ మెడికల్ స్టోర్లు అమ్ముతూ ఉంటారు. ఈ సిరప్ను రాత్రిపూట 1 ml, పెద్ద కోళ్ళకు మాత్రమే 1 ml సిరంజి ద్వారా 6 days కంటిన్యూగా నోటికి ద్వారా దానికి ఇవ్వాలి ఫ్రెండ్స్. ఖచ్చితంగా మంచి రిజల్ట్ ఉంటుంది. అదే చిన్న కోళ్ళు అయితే కనుక, అంటే 3 months అట్లా ఉండే కోళ్ళకైతే కనుక 0.5 ml సిరప్ తీసుకోవాలి, ఇంకో 0.5 ml నీరు తీసుకోవాలి. అంటే 1 ml మైన తీసుకొని వాటికి నోటి ద్వారా ఇవ్వాలి ఫ్రెండ్స్. ఇది అంటువ్యాధి కాబట్టి కోడికి డిసీజ్ వచ్చిన వెంటనే ఆ కోడిని మిగతా కోళ్ళ నుంచి వేరు చేయాలి. వాటికి కంబైన్డ్గా వాటర్ ఇవ్వడం కానీ ఫీడ్ ఇవ్వడం కానీ అటువంటిది చేయకూడదు. ఎందుకంటే ఈ కోడి నీరు తాగినప్పుడు ఈ కోడి ముక్కు నుంచి కారే ద్రవాలు ఆ నీటిలో పడితే ఆ నీరు మిగతా కోళ్ళు తాగితే ఖచ్చితంగా ఆ కోళ్ళకు ఈ వ్యాధి వచ్చే అవకాశాలు 100% ఉంటాయి. కాబట్టి ఈ కోడిని వేరు చేసి మిగతా కోళ్ళకు, రాని కోళ్ళకు బ్రామాక్సిన్ ప్లస్ అమోక్సిలిన్ ఈ పౌడర్ను మిక్స్ చేసి ఆ నీటిలో కలిపి ఇవ్వాలి. బ్రామాక్సిన్ ప్లస్ అమోక్సిలిన్ పౌడర్లు రెండింటిని తాగే నీటిలో కలిపి ఇవ్వడం ద్వారా వాటికి వ్యాధి సోకకుండా మనం ముందు జాగ్రత్త చర్యలు తీసుకున్నట్లు అవుతుంది ఫ్రెండ్స్. కోళ్ళు నివాసం ఉండే గూళ్ళను కానీ నివాసం ఉండే ప్రాంతాన్ని మనం ఎప్పటికప్పుడు క్లీన్గా ఉంచుకోవాలి. ఎందుకంటే అవి ఎప్పుడైతే క్లీన్ సరిగా చేయమో అప్పుడు ఆ ప్లేస్లో మైకోప్లాజ్మా అనే బ్యాక్టీరియా ఉత్పత్తి అయ్యి ఆ కోళ్ళకు ఆ వ్యాధి సోకే అవకాశాలు ఎక్కువగా ఉంటాయి. ఈ వ్యాధి ఎక్కువగా చలికాలం విస్తరించే అవకాశం ఉంటుంది. ఈ వ్యాధి వాతావరణం మార్పు జరిగేటప్పుడు కూడా విస్తరించే అవకాశం ఉంటుంది. కాబట్టి మనము ఎప్పుడైతే వాతావరణం మారుతూ ఉంటుందో అప్పుడు మనము అవి తాగే నీటిలో ఈ యాంటీబయాటిక్ పౌడర్స్ మనం కలుపుకున్నట్లయితే వ్యాధి రాకుండా మనము నివారించుకున్న వాళ్ళం అవుతాం ఫ్రెండ్స్. మొదటి స్టేజ్లో ఈ వ్యాధిని మనం నివారించుకోలేకపోతే రెండో స్టేజ్కి వెళ్ళే అవకాశం ఉంటుంది. రెండో స్టేజ్లో ఈ వ్యాధి ఈ వీడియోలో చూపించిన విధంగా కోడి మొహమంతా వాపుతూ, కళ్ళు కూడా వాపుతూ ఉండి కళ్ళల్లో తెల్లని జిగట పదార్థం ఏర్పడుతుంది.
ఈ స్టేజ్నే కొరైజన్ వ్యాధి అని కూడా అంటారు. ఈ స్టేజిలో టైలోసిన్ టార్టేట్ 100 mg సోలబుల్ పౌడర్, డాక్సిసైక్లిన్ 20%, ఈ రెండింటిని నీటితో మిక్స్ చేసి కోడికి సిరంజి ద్వారా ఇవ్వాలి ఫ్రెండ్స్. అలాగే బోరిక్ యాసిడ్ మరియు నీరు మరియు ఉప్పు ఈ మూడిటిని కలిపి కాటన్తో కోడి కళ్ళను సున్నితంగా క్లీన్ చేసి ఆ తెల్లటి జిగట పదార్థాన్ని తీసివేయాలి ఫ్రెండ్స్. అయినప్పటికీ వ్యాధి తగ్గకపోతే ఎన్రోఫ్లాక్సాసిన్ ఇంజెక్షన్ 3 days 4 ml లేదా 5 ml లేదా 7 ml కోడి యొక్క వెయిట్ మరియు వయసును బట్టి వాడాలి ఫ్రెండ్స్. ఇది వెరీ పవర్ఫుల్ ఇంజెక్షన్ అండి. ఈ ఇంజెక్షన్ వాడేటప్పుడు ఖచ్చితంగా డాక్టర్ సలహా తీసుకొని మాత్రమే వినియోగించాలి, గమనించగలరు. ఇలాంటి మరిన్ని వీడియోల కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియోను లైక్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ.